동화사랑 친구들 안녕하세요. 오늘은 선생님이랑 함께 강아지 복실이라는 동화책을 읽어볼 거예요. 준비됐나요? 자, 그럼 동화책 속으로 출발! 누나는 생일 선물로 강아지를 받았어요. 강아지 이름은 복실이에요. 복실이는 조그맣고 따뜻하고 간지러워요. 왈왈 짖으며 꼬리를 막 흔들어요. 복실이는 하루 종일 누나와 나를 따라다녀요. 100번도 1000번도 더 깡충깡충 뛰어올라요. 뛰어오르다 쫄딱 미끄러지면 혀를 내밀고 헥헥거려요. 복실이는 진짜 귀여워요. 누나, 오늘 하루만 복실이랑 자면 안 돼? 안 돼. 복실이는 내 강아지잖아. 누나, 한 번만 내가 목욕시키면 안 돼? 안 돼. 복실이는 내 강아지야. 누나는 내 부탁을 한 번도 들어주지 않아요. 심술쟁이 마귀 할멈 같아요. 누나가 새 크레파스를 빌려달래요. 싫어. 누나 것도 있잖아. 흥, 그깟 강아지. 나도 곧 생일 된다 뭐. 그래? 그럼 너 이제부터 복실이랑 놀지 마. 누나는 복실이를 데리고 가버렸어요. 나는 생일 때 기린을 받아야지. 기린은 복실이보다 100배는 더 커. 할아버지한테는 하마를 받아야지. 하마랑 같이 목욕하면 재미있을 거야. 비누 거품이 하마만큼 나오겠지. 삼촌한테는 판다를 받아야지. 폭신폭신한 판다랑 자면 잠이 솔솔 잘 올 거야. 신나는 꿈도 많이 꿀 수 있을걸. 뿌까뿌까 삐까뿌까 빠지직 뾱뾱뾱 삐리삐리삐삐삐삐삐 뿌까삐까뿌까 삐리리리. 이모한테는 고래를 받아야지. 수영장에 가면 모두들 부러워하겠지. 흥, 누나는 안 데리고 갈 거야. 고모한테는 펭귄을 받아야지. 펭귄이랑 미끄럼을 100번도 더 탈 거야. 하나도 안 무섭겠지. 진짜 신날 거야. 코끼리도 좋을 것 같아. 커다란 우산을 쓰고 땅을 쿵쿵 울리며 아프리카로 가는 거야. 나는 추장이 될 거야. 멋진 깃털 모자를 쓰고 아히히히 소리를 지르면 사자도 무서워서 벌벌 떨겠지. 그런데 어디를 가든지 복실이가 따라와요. 복실이도 나랑 놀고 싶은가 봐요. 어떻게 하지요? 누나, 내 크레파스 써도 돼. 그래? 그럼 복실이랑 놀아도 돼. 나는 복실이가 정말 좋아요. 기린, 하마, 판다, 고래, 펭귄, 코끼리보다도요. 누나가 내 생일 선물로 복실이를 주었으면 좋겠어요. 끝. 동화사랑 친구들, 오늘의 동화책 이야기 재미있게 잘 들었나요? 오늘의 동화책 제목은 바로 강아지 복실이였습니다. 우리 친구들은 생일 선물로 받고 싶은 것이 있나요? 갖고 싶은 선물을 마음껏 상상해서 한번 떠올려 보세요. 그럼 우린 다음에 또 만나요. 구독과 좋아요 꼭 눌러주세요. 안녕.